তো আমরা দেখরাম অখন দামান্দর গেট ধরা অইছে ইনোর মাঝে, ইটা আমরার একটা ট্রেডিশন। কত টেকা ধরছেন? 10 লাখ নি না কিতা? 1 লাখে তখন একটা গরু অয় না। ঠিক আছে, 1 লাখ টেকা ধরা অইছে গেট। আপনার হাবিব ভাই জানি না কিতা করছেন। আসসালামু আলাইকুম। দর্শক, আমরার আগে সিলেটি বিয়া হকলতা দেখছি, আমরার আব্বা আম্মাইন্তে কইছইন। আমরা সিলেটি বিয়াত আগে আমরা শুনছি যে দামান্দ অকল আইতা ফালকি লইয়া, তো বা কইন্যাও আইতা ফালকি দিয়া। কিন্তু আজকাল ডিজিটাল বিয়া, ডিজিটাল ফালকি, ফালকি দিয়াও আইরা পারে, ইটা ডিজিটাল ফালকি আমি কইমু। আমরার গোয়ালা বাজারর আমরার এক পরিচিত ভাই, ওসমানীনগর উপজেলার গোয়ালা বাজারর হাবিবুর রহমান, যে আমরার লন্ডনি, তাইন আইছইন, লন্ডনি দামান্দ আইছইন হেলিকপ্টার লইয়া, এবং তান যে তান বড় ভাই, তান ভাই অইলা আনসার আলী ভাই, আনসার আলী ভাই অইলা যুক্তরাজ্যর একজন বিশিষ্ট কমিউনিটি নেতা। আনসার ভাই সব ছোট ভাই তাইন। দামান আমরা কুশিয়ারা ইন্টারন্যাশনাল কনভেনশন হল, আমরা সিলেটর একটা রাজপ্রাসাদর মতো একটা কনভেনশন হল। আমরার হাবিব ভাই, হাবিব ভাইর আব্বা আম্মা অইলা হাজী আবরুজ চাচা, আর তার আম্মার নাম অইলো হাজিয়া রাবেয়া বেগম। আর আবরুজ মিয়ার সবচেয়ে ছোট ছেলে। গোয়ালা বাজারর যে গদিয়াচর আছে, ও গদিয়াচরর তাদের মূল বাড়ি। আর আইছইন ইনো মূলত যে গোটাটিকর 27 নম্বর ওয়ার্ডর যে আমরার এক ছোট বইন জুহি, সুমাইয়া আক্তার জুহি, তার লগে আজকে বিয়ার প্রোগ্রাম এবং বিয়ার দামান্দ আইছইন হেলিকপ্টার চড়িয়া। এবং আমরা সিলেটও আসলে যারা ইংল্যান্ড প্রবাসী তারা আমরা কই লন্ডনি। এবং অনেক শৌখিন মানষে, অনেক শৌখিন ফ্যামিলি যারা, তারা চাইন যে একটু ওলাখান, একটু ছোট ভাই বা ছোট বইন যারা আছইন তারারে তারা শখ পূরণ করিয়া হেলিকপ্টার দিয়া বা আরো বিভিন্ন ধরনর আসলে আয়োজন করা হয়। তো আজকে আমরা সিলেটি ওরকম একটা রাজকীয় বিয়া, লন্ডনি বিয়া আপনারারে দেখাইরাম। এবং আমরা সিলেটর আরেকটা গর্বর যে প্রতিষ্ঠান, একটা ইটা কওয়া যায় যে একটা রাজপ্রাসাদর মতো একটা সেন্টার, এটা হইলো কুশিয়ারা ইন্টারন্যাশনাল কনভেনশন হল। আসলে এই যে হেলিকপ্টার লইয়া আইছইন দেখিয়া অনেকেও একটা এক্সাইটমেন্ট কাজ করের সবর মাঝেও। গেট ধরা হয় বিয়ার সময়, এটা গেট ধরা আমরার একটা সিলেটি একটা প্রথা, সিলেটি একটা। তো আমরা দেখরাম এখন দামান্দর গেট ধরা অইছে ইনোর মাঝে, এটা আমরার একটা ট্রেডিশন। কত টেকা ধরছেন? 10 লাখ নি না কিতা? 1 লাখে তখন একটা গরু হয় না। ঠিক আছে, 1 লাখ টেকা ধরা হইছে গেইট। আপনার হাবিব ভাই জানি না কিতা করছেন। দামান ভাইরা দেখি আমরা। তো সুমাইয়া আক্তার জুহি যে আমরার 27 নম্বর ওয়ার্ডর গুটাটিকর, আমরার মুহিবুর রহমান সাবর মেয়ে, এবং তান লগে আজকে বিয়ার প্রোগ্রামর কুশিয়ারা ইন্টারন্যাশনাল কনভেনশন হলো যে আমরার গোয়ালা বাজারর যে হাজি আফরোজ মিয়া এবং আমরার রাবেয়া খাতুনর সবচেয়ে ছোট ছেলে, আর ইনো অইলা আমরার যুক্তরাজ্য প্রবাসী যে আমরার আনসার আলী ভাই, তান এবং প্রচুর প্রবাসী কিন্তু এবার আইছইন। তো 1 লাখ টেকা ধরা হইছে গেইট, দামান্দে কত দিতা পারইন আপনারা একটু প্রেডিক্ট করউক্কা চাইন, অনুমান করিয়া কউক্কা চাইন কত দিতা পারইন। রাজনৈতিক মিছিল লাগছে। খুব পয়লা শুনলাম আমি। ওই তো সিলেটের তোমার ফ্রেন্ড আছি আমি। তো আপনার একটু দেখি চাইন আমরা। তো দেখি হাবিব ভাই কিতা করইন। ভাই, কিছু বলতে আছে? না, আমি ওখানে কইরাম, আপনারা কিতা ডিমান্ড মিলে বইছে না নি? আরে, আপনারা অইবো, অইবো, দুলাভাই ছিল, কিছু জানো না? দুলাভাই তো আইছইন আপনারা। তখন এটা একটা মজা করার লাগি একটা আসলে যে করা হয়, একটু বার্গেনিং করা হয়। পরে আসলে মুরব্বিনতার, আমরা সিলেটে দেশে মুরব্বিরা পরে বসিয়া নেইন গি। দেখা যাক শেষ পর্যন্ত কত টেকায় দফা রফা হয়। আমরা দেখলাম ক্যাশ কিছু টেকা লইয়া আইছইন। কিতা অবস্থা, কউক্কা চাইন, কত দাবি করলা আপনারা? কত অইলে ছাড়ি দিবা? মাত্র 1 লক্ষ দাবি করলাম, 1 লক্ষ মাত্র। 1 লাখ, 1 লাখ নে। 1 লাখ। কম নাই, কম নাই, আর কম নাই। এর থেকে বেশি চাহিদা আমাদের নাই। আসলে ইতা শালা শালিন যারা, এরা মূলত এই গেইটটা ধরিয়া থাকইন। ছোট ছোট শালা শালিন এরা ধরইন, আমরা সিলেটি দেখছি, সিলেটও দেখছি আমরা এটা। দামান কইন্যা পক্ষ, দুই পক্ষ এখন জোর চলের। কে কারে দে, আল্লাহ জানে। কে কারে দে। কিনা হয়ে যাও। ওকে না, আপনি তো নিবা নিবেন। তো আনসার আলী ভাই, কিলাখান লাগের এই যে আপনারা তো দুটো হয়ে গেছেন যে আয়ুকা দিতে যাই আমরা। আপনার তো সব ছোট ভাই নানি? তো আমার খুব মায়ার ভাই আনসার আলী ভাই আইছইন, আনসার মিয়া ভাই আইছইন এবং তাইন অইলা আমরার যুক্তরাষ্ট্রের একজন কমিউনিটি নেতা, শিক্ষানুরাগী সমাজসেবী, যে ইংল্যান্ডর। তো আমি হাবিবুর রহমান ভাইর সব, তান বড় ভাই এবং তান সব ছোট ভাইর বিয়া আজকে। আসলে ছোট ভাইর ইচ্ছা এবং শৌখিন মানুষ হিসাবে তারা আসলে এগুলো করছইন। তো আমি একটু দেখাই, আমরার যে এই যে সিলেটর যে একটা গর্বর প্রতিষ্ঠান কুশিয়ারা ইন্টারন্যাশনাল কনভেনশন হল যেটা, এটা হইলো one of the, কওয়া যায় যে সারা বাংলাদেশর মাঝে একটা অত সুন্দর একটা হল। এবং এটা আমরা সিলেক্ট করার কারণে কিন্তু এরকম সুন্দর সুন্দর বড় বড় আয়োজনগুলাও করা হয়। আমরা কিরকম এনজয় করলাম? এটা হলো মানে কন্যাবাড়ির পক্ষ থেকে আপনারা কইলাউক্কা কিছু, আপনারা কিতা চাইরা? না, না, না। তান মেয়ে, মুহিবুর রহমান সাহেবর মেয়ে অইলা সুমাইয়া আক্তার জুহির দাম্পত্য জীবন যাতে সুখের অয়, আপনারা সবে দোয়া করবা। আর ইটা অইলো আসলে একজনর, তান তানর ছোট ভাই এবং ফ্যামিলির সবচাইতে ছোট ছেলের বা সদস্য, ফ্যামিলি মেম্বারর বিয়া হিসাবে তাইন তান তানর ছোট ভাইর এগুতারে আশা বা শখ আহ্লাদ মিটাইবার লাগিও তাইন তাইন ইটা করছইন। সব ভালা থাকউক্কা। আসসালামু আলাইকুম।